ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ love_143. అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను. ఈరోజు స్పెషల్ ఏంటో చూద్దాం రండి. బ్రెడ్తో బోండా లేదంటే వడ చూద్దాం రండి. ఫస్ట్ దానికోసం బ్రెడ్ 4 పీసెస్ తీసుకున్నాను మరియు ఒక బౌల్ పోహా అటుకులు నానబెట్టుకొని దాన్ని వేసుకుంటున్నాను. తర్వాత ఒక హాఫ్ కప్పు బొంబాయి రవ్వ వేసుకొని దానికి కొద్దిగా సాల్ట్ యాడ్ చేసుకొని కొత్తిమీర, మీ దగ్గర పాలకూర లేదంటే ఆకుకూర లేదన్నా వేసుకోవచ్చు. కొద్దిగా పచ్చిమిర్చి యాడ్ చేసుకొని దాన్ని గ్రైండ్ చేసుకోవాలి. ఇప్పుడు వాటర్ కొద్దిగా మాత్రమే యాడ్ చేయాలి. ఇలా నేను బోండా షేప్లో వేస్తున్నాను మొదట, చూడండి. తర్వాత వడ షేప్ కూడా వేసి చూపిస్తాను. మీకు ఎలా నచ్చితే అలా వేసుకోవచ్చు. వడ షేప్ కూడా వస్తుంది, దీనికి బోండా షేప్ కూడా వస్తుంది. ఈజీగా అయిపోతుంది. ఒక 10-15 మినిట్స్లో అయిపోతుంది. చూసారా, ఇప్పుడు వడ షేప్లో మళ్ళీ వేసుకున్నాను ఇంకొక వాయి. పిల్లలకి చాలా ఇష్టంగా తింటారు దీన్ని. ఈ రెసిపీ మీకు నచ్చినట్లయితే మీరు కూడా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ బాక్స్లో తెలియజేయగలరు. ప్లీజ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్.